వెల్కమ్ బ్యాక్ టు ఆర్కేఎస్ ప్రో తెలుగు ఛానల్. ఇప్పుడు మీరు చూసారు కదా సౌండ్, అలాగే మీ వెహికల్కి ఏమైనా సౌండ్ వస్తుంటే మనం ఏం చేసుకోవాలనేసి ఇప్పుడైతే చెక్ చేయండి. ఈ విధంగా మీ వెహికల్ ఏమైనా సౌండ్ వస్తుంటే క్లచ్ ఇలాగా ఓపెన్ చేసి ఫేస్ డ్రైవ్ బేరింగ్స్ తర్వాత ఫేస్ డ్రైవ్ని క్లీన్ చేసుకుంటే సరిపోతుంది. ఇప్పుడు చూడండి, ఈ విధంగా క్లచ్ని క్లీన్ చేసిన తర్వాత ఒకసారి చూడండి, ఇప్పటికి ముందటికి ఇప్పుడు అనేది సౌండ్ అనేది తగ్గించాలి. ఇంకా మనకు సౌండ్ అనేది రన్నింగ్లో సౌండ్ తగ్గాలి అంటే ఈ విధంగా ఫేస్ డ్రైవ్ ఓపెన్ చేసి క్లచ్ లైనింగ్స్ అనేది ఈ విధంగా నీట్గా క్లీన్ చేసుకోవాలి. ఈ క్లచ్ లైనింగ్స్ అనేవి రన్నింగ్లో పోతున్నప్పుడు డస్ట్ ఆ క్లచ్ లైనింగ్స్ అరిగి అక్కడే డస్ట్ అంతా అక్కడే ఉంటాయి. ఈ క్లచ్ లైనింగ్స్ని అంతా ఓపెన్ చేసి ఫేస్ డ్రైవ్ బేరింగ్స్ తర్వాత ఫేస్ డ్రైవ్ క్లచ్ లైనింగ్స్ బెల్ట్ ఇవన్నీ చెక్ చేసుకోవాలి. ఇలాగ ఏమైనా క్రాక్స్ ఏమైనా వచ్చింటే బెల్ట్ కూడా చేంజ్ చేసుకోండి, బేరింగ్స్ కూడా చెక్ చేసుకోండి. ఈ విధంగా చెక్ చేసిన తర్వాత మీ వెహికల్కి క్లచ్ లైనింగ్స్ అనేవి ఓపెన్ చేసి వాటి పిన్స్ తర్వాత బేరింగ్స్ ఎలాగున్నాయి, క్లచ్ నెట్ అనేది సరిగా ఉందా ఇవన్నీ చెక్ చేసుకోవాలి. ఈ విధంగా మీ వెహికల్కి ఓపెన్ చేసుకొని మనం బేరింగ్ అనేవి చేంజ్ చేయాలన్నా లేదంటే చెక్ చేయాలన్నా ఈ విధంగా నీట్గా ఓపెన్ చేసుకోవాలి. దానికైతే ఒక్క నెట్టే వస్తుంది. ఆ నెట్ ఓపెన్ చేస్తే ఈ విధంగా ఉంటాయి, ఒకటి వెనకటి ఇలాగ బేరింగ్ని మన చేతిలో ఆ విధంగా చెక్ చేస్తే బేరింగ్ అనేది సౌండ్ ఏమైనా వస్తుంటే ఆ బేరింగ్ అనేది చేంజ్ చేసుకోవాలి. లేదంటే ఈ విధంగా క్లచ్ లైనింగ్స్ని నీట్గా క్లీన్ చేసుకుంటే సరిపోతుంది. ఈ విధంగా నేను చెప్పిన విధంగా మీ వెహికల్ ఏమన్నా రెడీ చేసుకోండి. మీకు రన్నింగ్ సౌండ్ తర్వాత ఎలాంటి ప్రాబ్లం అయితే మీకు రాదు. చూడండి, ఈ విధంగా ఆ డస్ట్ ఉంటుంది ఆ క్లచ్ లైనింగ్స్లో. ఈ విధంగా నీట్గా ఎమ్రీతో క్లీన్ చేసుకుంటే మన వెహికల్ అనేది స్మూత్నెస్ అనేది వస్తుంది.